ตอมลิ้นทอง สวัสดีจ้าน้องตอม เป็นจั่งใด ฝนตกฟ้าฮ้องแล้ว ลงไฮ่ลงนาแล้วไป โอ้ย ฝนตกยาวเลยบาดนี้ แต่มันขึ้น แต่ก็บ่ได้ตกแฮงเด้ ตกแบบเรื่อยๆ ไปจั่งซี้แหม สวัสดีทุกท่านนะคะ สวัสดีพลังเงียบข้างบนเด้อ บ่ทันได้เปิดกล้องเบิ่งว่ามีดวงตาบ่เนาะ เพราะว่าโทรศัพท์หลักมันจะบ่เห็นดวงตาดอกพี่น้องนะคะ ต้องเอาโทรศัพท์รองมาดู เครื่องรองมาดูนะคะ ก็รอให้ เพิ่งจะทายผ้าแล้ว ตากฝนเปียกฝน ต้นบักม่วง ต้นกล้วย โอ้ย ต้นกล้วยพี่หัก โค่นเบิดนี่ ตัดถิ่มสองต้นเลย เห็นบ่นี่ มันบ่ทันตรงซ้ำเด้ เหลี่ยมบ่ทันลบเลย บ่ได้ขายดอก เอาไว้กินนั่นล่ะ แต่ว่ามันก็สิกินแบบบ่หวานเนาะ เพราะว่ามันบ่เสีย มันบ่เต็มหน่วย ฝนตกจ้ะ แต่ว่าตกไม่แรงมาก ตกแบบเรื่อยๆ เนาะ ตกแฮงอยู่ เป็นบางช่วง แล้วก็หายไป แล้วก็ผ่อนลง แล้วก็เรื่อยๆ ขอบคุณหกท่านนะคะ ขอบคุณหกท่านที่อยู่ด้วยเนาะนะคะ พี่ก็ตั้งใส่ฝนแหวงซะละ เพราะว่าพี่ย่างตากฝน ก็เลยรู้สึกว่า เอ๊ะ เดินตากฝน เดินตากฝนไปตากฝนมา ก็บ่หนาวเด้ ตั้งเครื่องไว้ก็หนาวว่าซั่น แต่พอหยุดการตากฝนแล้วเข้ามาตั้งเครื่อง หนาวบัดนี้ ได้เข้ามาเปลี่ยนเสื้อผ้าก่อนเนาะ เอาผ้าขนหนูคลุมตัวไว้ แล้วก็จักหน่อยไปอาบน้ำ แต่ว่าก็ตั้งไลฟ์จักหน่อยเนาะนะคะ ลิโตนต้นกล้วยเนาะนะคะ พี่น้องเบิ่งแหน่ ตัดถิ่มเลยพุ้น สองสามต้น อยู่บ้านหลังบ้านอีกต้นหนึ่งเนาะนะ ตัดถิ่มหมดละพี่น้อง เบิ่งแต่ลิโตนเบิ่ง คอหักคอพับเบิดละ เอาเวลาตกแฮงก็โค่นเด้บาดนี้ เวลาบ่มีฝนก็แล้งตาย โอ้ยเนาะ สมันธรรมชาติบ่พอดีเนาะ พอฝนบ่ตกกะแห้งเหี่ยวตายหลายต้นแล้ว หลายกอ หลายบ้านหลายหลังแล้ว ต้นบักม่วงก็ตายเบิดต้นเลย แล้งก็แล้งจัดเนาะ ร้อนก็ร้อนจัด พอฝนตกกะโค่น ทีนี้คอหักคอพับนี่ได้ตัดออก ก็เลยรู้สึกว่า โอ้ยเนาะ ว่าซั่น บ่มีวิวมีฉาก